104.50 สถานีวิทยุ สสว สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 ตั้งอยู่ตี้วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ อาตมาภาพตะวานี่บ่ได้มาปะศรัทธาญาติโยมเขาต้านตังหลาย เนื่องจากว่าติดภารกิจศาสนกิจ เวลาบ่เอื้อ บ่ได้มาอู้มาจ๋ากับศรัทธาญาติโยม กั๋วตี้จะทำงาน กั๋วตี้ก๋านแล้วก็ 2 โมงป๋ายแก่ๆ แล้ว ผ่อเวลาแล้วบ่ตัน ประกอบกับตั๋วเองนั้นก็บ่ได้พักผ่อนแถมตวย ตะวานี่มีงานขาวดำในหมู่บ้าน เปิ้นฌาปนกิจ แล้วเตี้ยงป๋ายบ่ายโมง ตุ๊ลุงมานิดกับศรัทธาป้าไม้แดง ศรัทธาแม่ห้วยเงินเนาะ ศรัทธาหลายๆ ตี้ เปิ้นมาเยี่ยมมาแอ่ว มาตานข้าวใหม่ หนองแซะตวยห้วยทรายเนาะ นำโดยตุ๊ลุงมานิด ขึ้นไปดอยน้อยแล้ว ไปตานข้าวนึ่งกระสอบตี้บนดอยน้อย แล้วก็เอามาตานปากตางเจริญ แล้วก็มีศรัทธาเปิ้นฝากมาตวยนะ แม่น้อย แม่บุญยวง แม่น้อยฝากมาได้ฮับเรียบร้อยแล้วเนาะ หลายๆ ท่านตี้ร่วมก็ ต๊ายรายก๋านปู้นก้อยเอามาอ่านเนาะ ยินดีจัดนักในกุศลและเจตนา ขณะตุ๊ลุงมานิดปิ๊กไปก็อู้จ๋ากับโยมเหียน้อย เปิ้นมาเยี่ยมมาแอ่วหา ก็ล่วงเลยเวลา เข้ารายก๋านก็คงบ่ตัน กดโทรศัพท์ นิมนต์ตุ๊ลุงยองเปิ้นแตนตะวานี่ ท่านชัยวัฒน์ก็ว่างปอดี ศรัทธาญาติโยมก็จ้วยกั๋นไป เกลี่ยเวลา ศรัทธาญาติโยมตังหลายก็ได้ยินได้ฟังบ่ขาดต๋อนเนาะ ต๋นใดมาก็ได้ วันนี้ก็เลยมาจับเวลา ความจริงแล้วก็บ่ได้พักเหมือนเดิม ญาติโยม ออกจากงานขาวดำมา มาเถิงวัดก็ 2 โมงเกิ่ง เก็บครัวเก็บหยังสักหน้อย ฉันน้ำอุ่น ล้างไม้ล้างมือล้างเท้า แล้วก็เปลี่ยนผ้าเปลี่ยนครัว ว่าจะอาบน้ำก็กั๋วบ่ตัน ก็ล้างหน้าเหีย ล้างมือเหีย ถ้าว่ามาก่อนสักชั่วโมงนี่จะอาบน้ำสักกำ อาบน้ำบ่ตัน ก็มาเข้ารายก๋านนี่เหีย วันนี้ก็มีงานขาวดำเหมือนกั๋น งานประชุมเพลิงศพ อันนั้นเป๋นอดีตผู้ใหญ่บ้าน อดีตป้อหลวงบ้านในต๋ำบลดอยหล่อเนี่ย บ้านใก้บ้านฮิม หมู่ 16 ปู้น บ้านไร่พัฒนา ประชุมเพลิงไปแล้วก็บ่ากองไฟเข้าปราสาทก็ออกจากป่าจ๊ามา มาเถิงวัดก็ 2 โมงเกิ่ง มานั่งเปิดคอมเปิดหยัง เตรียมเข้ารายก๋าน จ๋นฮอดบ่าเดี่ยวนี้ ญาติโยมตังหลายเนาะ เอ้า เวลาก็ล่วงเลยไป บ่พูดพร่ำทำเพลง บ่อารัมภบทอะหยังไปนักเนาะ ขี่ม้าเรียบค่ายเกินไป ก็เดี๋ยวก็จะบ่ได้สาระธรรมะอะหยัง ถ้าบ่อู้เนาะ ญาติโยมเขาก็บ่ฮู้ ตะวาไปไหน บ่ได้จัดรายก๋านเนี่ยเนาะ จาวพุทธส่วนใหญ่ เฮาตังหลายก็คงจะฮู้ดีว่า ก่อนตี้พระพุทธเจ้าพระองค์เปิ้นจะเสด็จดับขันธ์ปรินิพพาน พระองค์ก็หื้อโอวาทครั้งสุดท้าย เปิ้นฮ้องว่าปัจฉิมโอวาท ถ้าอู้ในแง่ปริมาณ บทนี้ตรงข้ามกับปฐมเทศนา กะมีความยาวประมาณปอหื้อปอดีนะ ปฐมเทศนานี่ แต่ปัจฉิมโอวาทนี่มีบ่กี่ประโยคเนาะ ศรัทธาญาติโยม ปัจฉิมโอวาทนั้นก็คืออะหยัง ก็คือเป๋นโอวาทครั้งสุดท้ายของพระพุทธเจ้าเฮา วยธัมมาสังขารา อัปปมาเทนะสัมปเทถะ แปลว่าจาใด แปลว่าสังขารตังหลายมีความเสื่อมไปเป๋นธรรมดา ท่านตังหลายจงทำหื้อเถิงพร้อมโดยความบ่ประมาทเถิด จ๋ำง่ายๆ สั้นๆ แต่มีความหมายเตื๋อนใจ๋ลึกซึ้งได้อย่างดี อันนี้คือปัจฉิมโอวาทตี้องค์พระสัมมาสัมพุทธเจ้า ถ้าเป๋นคนธรรมดา เฮาก็ถือว่าเป๋นกำสั่งเสียครั้งสุดท้ายของคนเฮาเมื่อจะต๋ายเนี่ย กำอู้ต๋ายๆ จะมีประโยชน์ เป๋นกำอู้ตี้กลั่นออกมาอย่างดี เพราะบ่มีโอกาสตี้จะได้อู้แถมแล้วต่อไป ฉะนั้น ก๋านตี้พระพุทธเจ้าพระองค์ตรัสเรื่องความบ่ประมาทเป๋นโอวาทสุดท้าย แสดงเถิงพระองค์ทรงหื้อความสำคัญในเรื่องนี้นัก ญาติโยมตังหลาย ก่อนหน้านั้นพระพุทธเจ้าพระองค์เกยตรัสไว้ว่า รอยเท้าของสัตว์บกตังหลายชนิดใดๆ ก็ต๋าม ย่อมมาลงในรอยเท้าช้างได้ทั้งหมดฉันใด กุศลธรรมตังหลายอย่างใดๆ ก็ต๋าม ย่อมมีความบ่ประมาทเป๋นมูล ประชุมลงในความบ่ประมาทตึงหมดฉันนั้น เหตุผลนึ่งตี้เยียะหื้อความบ่ประมาทเป๋นสิ่งสำคัญก็คือ เมื่อใดตี้เฮาบ่ประมาทในชีวิต ตระหนักว่าชีวิตของเฮาเข้าใก้สู่ความดับทุกขณะ เวลาเฮาทุกคนเหลือน้อยไปทุกที มันก็จะกระตุ้นหื้อเฮาหมั่นทำความดี หื้อเฮาหมั่นทำความเพียร หันมาพิจารณาใคร่ครวญว่าอะหยังคือสิ่งสำคัญในชีวิต แล้วก็เรียงลำดับลงมือทำอันใดก่อนหลัง ข้อความตี้ว่า ท่านตังหลายจงทำประโยชน์หื้อเถิงพร้อมโดยความบ่ประมาทเถิด ความบ่ประมาทนี่ ท่านผู้ฟังญาติโยม ความบ่ประมาทจะกระตุ้นหื้อเฮาเฮ่งทำประโยชน์ สิ่งตี้เป๋นประโยชน์นักกว่าทำสิ่งอื่น สิ่งตี้เป๋นประโยชน์รองลงมา ก็ทำลำดับถัดไป ประโยชน์สูงสุดนั่นก็คือก๋านป๊นตุ๊กข์ เมื่อป๊นตุ๊กข์แล้วก็นำสู่ก๋านเกื้อกูลประโยชน์คนอื่น สงบร่มเย็น เป๋นประโยชน์ เป๋นของกู้กั๋น เมื่อสงบร่มเย็น เพราะบ่มีกิเลสมาแผดเผา บ่มีความหันแก่ตั๋วมาครอบงำ จิตใจ๋กว้างขวางแผ่กว้าง เมื่อจิตใจ๋แผ่กว้าง เหมือนท้องฟ้าบ่มีตี้สุด บ่มีตี้ตึก พร้อมตี้จะทำประโยชน์เกื้อกูลแก่คนอื่นต่อไป ฉะนั้นเฮาควรทำความประมาทหื้อเถิงพร้อมอยู่เสมอ ญาติโยม วันไหนก็ต๋ามตี้เฮาตื่นขึ้นมา อย่างตะเจ๊าเนี่ย ญาติโยมตื่นเจ๊าขึ้นมา เปิดวิทยุฟัง เข็มนาฬิกาจี้ตี้เลขเดียวกั๋นเนาะ เลข 3 ตะเจ๊านี่ตี๋ 3 บ่าเดี่ยวนี้บ่าย 3 นี่ เฮาตื่นขึ้นมา ตื่นขึ้นมาด้วยความฮู้สึกบ่ประมาทกับชีวิต วันนั้นจะก๋ายเป๋นวันแรกของจีวิตใหม่ จีวิตใหม่เริ่มต้นได้เสมอ บ่ต้องรอหื้อเถิงวันเกิด บ่ต้องรอหื้อเถิงวันฉลองปี๋ใหม่ แต่ละวันก็สามารถเป๋นวันใหม่สำหรับเฮาเนี่ย เนาะ ญาติโยมเนาะ จีวิตใหม่เกิดขึ้นเมื่อเฮาตระหนักเถิงความประมาท ความตระหนักคือก๋านพิจารณา ก็จะเกิดหลังจากเหตุก๋ารณ์ร้ายแรง กิ๋นแหนงเนี่ย ป่วยหนัก ประสบเหตุด้วยตนเอง สิ่งตี้บ่คาดฝันนะ มีเหตุก๋ารณ์อะหยังก็ต๋าม แต่รอดมาได้ บ่ากองกึ๊ดเถิงเมื่อใด โอ้ เฮาโจคดีแต๊น้อนี่ เฮามานึกเถิงตั๊ดนี่ ก็ทำหื้อความกึ๊ดเฮาเปลี่ยนไปเนาะ เมื่อจิตเฮาพิจารณาชีวิตเปลี่ยนเนาะ คนส่วนใหญ่นี่ต้องมีเหตุฮ้อนฮ้ายเกิดขึ้นเสียก่อน เถิงจะตื่นตั๋วขึ้นมา เถิงจะสำนึกขึ้นมา บางทีเปิ้นว่าอะหยังบ่ฟัง จะไปแอ่วนะ เมื่อค่ำเมื่อคืนจะไปแอ่วคัดเจ้นเน่อลูกหลาน เนี่ย อาตมาเกยอู้ว่า เคาน์ดาวน์เนี่ย เฮาอยู่บ้านเหียปี๋บ่ได้กา บางทีเขาบ่ฟังอะ ชอบแอ่ว แอ่วคลับ แอ่วบาร์ แอ่วผับ ไปเต้น ไปลำ ไปกิ๋น ไปม่วน เดิ็กเดิ่งเกิงคืนบ่ปิ๊ก เอาไปเอามาก็เอาละ ยุ่ง ต๋ามข่าวตี้มีอยู่ ณ ปัจจุบันเนี่ย ญาติโยม จะฮู้ก็ต่อเมื่อเกิดเหตุก๋ารณ์นั้นขึ้นมา เถิงจะเกิดความตื่นตั๋ว ญาติโยมตังหลาย งูมันมาหน้าแข้งนี่แล้วเหรอ เนาะ บางคนนี่นะ มีชีวิตราบรื่นมาตลอด แต่วันดีคืนดี เกิดเหตุตี้บ่นึกบ่ฝันขึ้นมาเนาะ เหตุด่วนเหตุฮ้าย ก็ทำหื้อชีวิตต้องย่ำแย่ บ่ว่าโรคภัยไข้เจ็บ อย่างตี้เฮาปะกั๋นบ่าเดี่ยว เศรษฐกิจกา แหมสักเดือนนี่ก็จะต้องมาสู้กับควันแหมเมาะ ญาติโยม PM 2.5 เนาะ เผาขี้โคเผาหยังแพะป่าควันมาแหมเมาะ หน้ากากนี่ใส่ไว้ก่อน ซ่อมไว้ก่อนเต๊อะ บ่ใส่จ๋ำเป๋นใส่อะเนาะ อย่างน้อยก็กั๋นไว้ หื้อมันเกย แต่อยู่บ้านเฮานี่ เฮาปิดประตู๋หน้าต่าง เฮาอยู่กับบ้านเฮาก็บ่มีปัญหา เข้าสวนเข้าต้งนะ อยู่ก็เฉพาะเฮา แต่ถ้าเฮาออกไปตังนอกนี่ใส่เลยเนาะ บ่ว่าคนเฒ่าคนแก่คนหนุ่มคนก๋ำนะ ตุ๊เจ้าพระนาย เนี่ย ญาติโยมตังหลาย ซ่อมไว้ก่อน เตรียมไว้ก่อน อย่างน้อยก็กั๋นฝุ่นเนาะ ดีกว่าเฮามานั่งตึดฮูดัง มีหน้ากากนะไว้ตึงดี พกติดตั๋วไว้เหีย พกไว้เหมือนบัตรประชาชน บ่าเดี่ยวนี้เปิ้นตรวจกู้กั๋นนะ ตรวจบัตรประชาชนตวย ตรวจหน้ากากตวยนะ ในเวลาปะด่านนี่ มอกเข็มขัดเนี่ย ต๋อนขับรถนี่บ่ใส่ หันด่านตรวจนี่จักเข็มขัดมาหย่อนหย่อนหย่อน หน้ากากก็อย่างเดียวกั๋น เพราะเปิ้นห่วงใยเฮานั่น ศรัทธาญาติโยมเนาะ ปิ๊กมาอู้เถิง เริ่มต้นตี้ว่าไปแต่กี้ ญาติโยมตังหลายว่า บางคนมีชีวิตราบรื่นอยู่ตลอดมาเลย วันดีคืนดี โอ้ ล้มป่วยกะทันหันกา อะหยังมากระทบจิตใจ๋ ทำหื้อชีวิตย่ำแย่เนาะ ฉะนั้นเฮาจะประมาทกับชีวิตบ่ได้นะ ญาติโยมนะ เฮาจะประมาทกับหนตางตังหน้าก็บ่ได้ ถึงแม้ว่าต๋อนนี้ทุกอย่างจะดูเหมือนว่าราบรื่นลุล่วง แต่ก็บ่ได้หมายความว่าวันตังหน้าจะสดใสเหมือนวันนี้ วันนี้เฮาสุขภาพดี วันนี้เฮาอู้ได้ไปเปือง เฮาได้กิ๋นได้ตานเนาะ เฮาได้อู้ได้จ๋า ก็บ่ได้หมายความว่าวันพูกเฮาจะอยู่ดีกิ๋นดีอย่างอี้ เฮาอาจจะล้มป่วยก็ได้ วันนี้เฮาเดินเหินไปไหนมาไหนนะ แต่ใจ้ว่าวันพูกนี้จะเหมือนเดิม อาจจะเกิดเหตุก๋ารณ์ตี้เฮาบ่คาดฝันเกิดขึ้นก็ได้ เฮาก็จะต้องเกียมตั๋วของเฮาไว้อยู่เสมอเสมอ ศรัทธาญาติโยมเฮาโจคดีนะ เมื่อก่อนเฮาได้ไปกิ๋นไปตานอะหยังเนาะ ในญาติโยมในขึ้นสีขาวนี่ ไปมา โอ้ ไปมาผับไขว่ ลองเฮาไปเดี่ยวนี้ก็จัดยุ่งเหมือนกั๋นอะ โจคดีแล้วกา ตี้เฮาตัดสินใจ๋ไปครั้งก่อนๆ ตี้ผ่านมา บ่าเดี่ยวนี้เปิ้นหื้อเฮาหยุดเฮาพัก เฮาก็หยุดพักเสียก่อน ฟังธรรมะออนไลน์ ตุ๊เจ้าตึงตวยไปเถิงบ้าน เนี่ย บ่าเดี่ยวนี้นั่งฟังก็ได้ เปิดพัดลมเย็นสบายสบาย กิ๋นน้ำผลไม้เนาะ น้ำอุ่น น้ำชากาแฟก็ว่ากั๋นไป นอนฟังหั้นก่ะ เนี่ย ญาติโยมเฮาต้องฮู้จักเกียมตั๋วเกียมใจ๋ สิ่งตี้บ่คาดฝันอาจจะเกิดขึ้นเมื่อใดก็ได้นะ บ่ว่าเรื่องน้อยเรื่องใหญ่ บ่ว่าหนักว่าเบา คือสตินะ เพราะถ้าเฮามีสติ ก็จะเยียะหื้อเฮาตัดสินใจ๋บ่ผิดพลาด สามารถทำได้ดีกว่า ก็คือว่าเปลี่ยนฮ้ายก๋ายเป๋นดี เปลี่ยนเคราะห์หื้อเป๋นโจคเนาะ นอกจากตี้เฮาบ่เผลอจ๋มอยู่กับความตุ๊กข์ บ่เผลอไปทำสิ่งตี้ย่ำแย่ ยังจะหื้อประโยชน์กับตั๋วเฮา เวลาเฮามีอนิฏฐารมณ์ คืออารมณ์ตี้บ่ปอใจ๋ อารมณ์นี่ในตางพุทธศาสนานี่มีสองอย่าง อิฏฐารมณ์ อนิฏฐารมณ์ อารมณ์ปอใจ๋ อิฏฐารมณ์ อนิฏฐารมณ์คือความบ่ปอใจ๋ ถ้าเป๋นโลกธรรม ก็มีฝ่ายตี้เฮาเปิงใจ๋ กับฝ่ายตี้เฮาบ่เปิงใจ๋เนาะ มีลาภก็ย่อมมีเสื่อมลาภ มียศก็มีเสื่อมยศ มีสรรเสริญก็นินทา เนี่ย บางทีเฮาติดสุข ไปเจอตุ๊กข์นี่ เออ ฮับบ่ได้ เฮาต้องเข้าใจ๋ว่า โลกนี้มันมีของกู้กั๋น มีเมื่อวันก็มีเมื่อคืน มีป้อจายก็มีแม่ญิงเนาะ มันของกู้กั๋น ศรัทธาญาติโยมนะ บางทีเฮาไปประสบพบปะสิ่งตี้บ่ถูกใจ๋เฮา เปิ้นฮ้องว่าอนิฏฐารมณ์ เหตุฮ้ายเกิดขึ้นกับเฮา มันบ่ได้แป๋ว่าเฮาจะต้องแย่ตลอดไปโล ทุกเหตุก๋ารณ์ตี้เกิดขึ้นกับเฮานั้น เฮาสามารถเลือกได้ว่าเฮาจะฮับมืออย่างใดนะ จะไปตางไหน จะไปตางต่ำก็ว่าไปตางสูง ไปตางแย่ก็ว่าไปตางดี บางคนเกิดเหตุก๋ารณ์อะหยังมาน้อยกระทบกระทั่งจิตใจ๋ ไปตางเหล้าตางยา นี่ แตนตี้จะดีแย่ไปติ๊กๆ ซ้ำยุ่งไปติ๊กๆ นะ เฮาเลือกได้โล ศรัทธาญาติโยม แต่คนส่วนใหญ่ป่อยหื้อถลายไปในตางตี้ต่ำย่ำแย่ไป เพราะขาดสติ ป่อยหื้อกิเลสครอบงำ ปาตั๋วเองไปเลอะๆ เหลิงๆ แล้วเหตุฮ้ายก็ส่งผลกระทบเป๋นลูกโซ่นะ เหมือนเหตุก๋ารณ์ตี้เกิดขึ้นจังหวัดเจียงใหม่เฮาเนี่ย ญาติโยม บางทีก็เริ่มต้นจากเหตุน้อยๆ เป๋นหยังกะ เฮากำลังว่าบ่โจคฮ้ายกะ บ่เป๋นหยังกะ เนี่ย เถิงบ่เป๋นหยังนะ เอาไปเอามาเอาละ ผลกระทบบานปลาย เหมือนปรากฏก๋ารณ์ตี้เกิดขึ้น ต๋อนแรกๆ เฮาก็เข้าใจ๋ว่ามันเป๋นหยัง อย่างน้ำเนี่ย น้ำหยดทีละหยด ละหยด ละหยด เฮาลองเอาน้ำคุไปตวง บ่ต้องเมินนะ เอามอกฟังรายก๋านนี่เอาะ น้ำตี้มันฮั่วจากก๊อกน่ะ ญาติโยมลองเอาน้ำคุไปตวงอะ หยดติ่ง ติ่ง ติ่ง บ่กองจบรายก๋านอาตมา 5 โมง โอ้ น้ำปอเกิ่งคุ อันเนี้ยเพราะว่ากึ๊ดว่ามันเป๋นหยัง อันเนี้ยเพราะมันกึ๊ดเอาคนเดียวเนี่ย ศรัทธาญาติโยม น้ำตี้ไหลจากแม่น้ำใหญ่ๆ ก็มาจากน้ำแต่ละหยดละหยดน่ะ มีเรื่องตี้น่าสนใจ๋ จะเล่าหื้อญาติโยมเขาตังหลายได้ฟังเนาะ เป๋นข้อคิดตี้ดีเหมือนกั๋น มีป้อจายคนนึ่ง ตื่นเจ๊าขึ้นมา กิ๋นข้าวเมื่อเจ๊ากับภรรยา กับลูกสาวตั๋วน้อยๆ ลูกสาวตั๋วน้อยนี่อายุประมาณ 10 ขวบ เด็กน้อยนี่ ตื่นเจ๊ามาภรรยาก็ทำกับข้าว รับประทานอาหารกิ๋นข้าวเจ๊าตวยกั๋นอย่างมีความสุขอบอุ่นครอบครัว ลูกสาวตั๋วน้อยๆ อายุ 10 ขวบนี่ก็ก่ำลังน่าฮักเนาะ ก่อนตี้จะไปทำงานก็ต้องไปส่งลูกไปโฮงเฮียนนะ เจ๊าวันนั้น บังเอิญญาติโยม ลูกสาวตั๋วน้อยนั่นน่ะ เสียแก้วตกแตกนะ แก้วน้ำนี่นะ ป้อก็บ่ปอใจ๋ เสียแก้วตกก็เลยด่าลูก อารมณ์เสีย ละอ่อนน้อยก็มันอย่างใดมันก็ไห้ ป้อด่า ภรรยาหรือว่าคนเป๋นแม่นี่ก็ไปว่าหื้อสามี ก็สูไปด่าลูกอย่างแฮงปะล้ำปะเหลือ เนาะ แก้วมันก็มีหลายใบหลายแก่นลูกสู เอียกะ แก่นนี้แตกไปมันก็แตกไปแล้ว จะไปหื้อใจ๋มันแตก ก็เอาแก่นใหม่ โอ้ มันเป๋นหยังลูก มันเป๋นหยัง เดี๋ยวเอาแก่นใหม่ ลูกมันก็ใจ๋ดีกะ อันนี้สูไปด่าลูกนี้ มันก็ไห้กะ นี่ จะไปอู้ลูกแฮงเนี่ยหยัง สามีนี่ก็เป๋นคนขี้มิ่งกะอย่างใดฮู้ ก็สวนปิ๊กไปกะ ก็บ่หื้อด่าได้อย่างใด ก็สวนไป ก็เกิดก๋านทะเลาะกั๋นนี่ ต้านผู้ฟัง กับแก้วแก่นเดียวนะ สักบึด ฝ่ายสามีก็นึกขึ้นได้ว่า โห เลยเวลาไปนักแล้วลูก บ่าเดี่ยวนี้แตนตี้เฮาจะไปอยู่ปู๊นแล้วกะ ก๋างถนนปู๊นแล้ว โอ้ มาเสียเวลากับแก้วแก่นเดียว ก็เฮ่งออกบ้าน ไปๆ ขึ้นรถ ไปแบบหงุดหงิดนะ ไปแบบใจ๋ไปติดแก้วแก่นเดียว บ่อู้ลูกสุดตาง ละอ่อนนั้นก็เงียบไปสุดตาง อ๋อ เป๋นดีอินดูเนาะ ปาลูกไปโฮงเฮียน แต่ออกบ้านจ๊าเนาะ กู้เตื้อก็ออก 6 โมงเกิ่ง วันนี้เมาหงุดหงิด เมาด่าลูก ออกบ้าน 7 โมงป๋าย ไปปะรถติดแถม ปะโธ่ ก็เลยส่งผลหื้อลูกไปโฮงเฮียนขวาย เข้าประตู๋โฮงเฮียนไป เปิ้นยืนเคารพธงชาติแล้ว ลูกก็โดนครูตำหนิ ส่วนตั๋วเก่าก็ไปทำงานจ๊า เจ้านายเปิ้นมีประชุมพอดีวันนี้ ศรัทธาญาติโยม ทีนี้เจ้านายก็นั่งหัวโต๊ะ คนเป๋นป้อเนี่ยก็เข้าห้องประชุมลุนเปิ้นอะ เปิ้นประชุม 9 โมงอะ ตั๋วเก่าไว้ 9 โมงป๋ายอะ ไปแหว่หั้นแหว่นี่ ไปส่งลูกแถม กึ๊ดใจ๋ได้ ประชุมเรื่องสำคัญ บ่ากองเข้าประชุม ลืมเอกสารไว้บ้านปู๊น นั่น ฟั่งออกบ้าน ถ้าบ่ด่าลูกก็ถ้าบ่ลืม ใจ๋ไปอยู่ตี้แก้วปู๊นนะ ใหญ่ๆ เนื่องจากเมื่อเจ๊าก็ฟั่งออกบ้าน ก๋านประชุมนั้นก็เลยบ่ประสบความสำเร็จ เจ้านายว่า เอางานมานำเสนอสิ มีไหนเอกสารสำคัญ ผมลืมเอามาครับ มีบ้านปู๊นครับ ขอเป๋นวันพูกบ่ นะ เจ้านายก็ตำหนิในตี้ประชุมเลย โอ้ เป๋นว่าวันนั้นทำงานนี่อารมณ์บูดทั้งวัน ต๋อนบ่ายๆ มา ต๋อนกิ๋นข้าว เจ้าหมู่ก็มาเล่นเนาะ มาล้อ เอ๊ะ ลูกพี่เฮานี่กู้เตื้อบ่พลาดนะ กู้เตื้อนี่นะ เปิ้นประชุม 8 โมง ลูกพี่เฮามานั่ง 7 โมงเกิ่ง เอ๊ะ วันนี้หยังมาจ๊าหาลูกพี่ เนาะ บ่ได้ขึ้นสองขั้นแล้วเนาะ เอาล่ะ ด่าเปื้อนนะนี่ อย่ามาเล่นนะฮะนี่ ทะเลาะกั๋นแล้วกั๋นนี่ โอ้ หน้าบอกบุญบ่ฮับ เป๋นว่าทำงานแบบทำไปด้วยความจ๋ำใจ๋ บ่มีความสุข เลิกงานไปปิ๊กบ้านโดยอารมณ์หงุดหงิด ทีนี้ขับรถบ่ระวังอะ ศรัทธาญาติโยม เอาไปต๋ำเปิ้นแหมวะ โอ้ วันนี้เนี่ยอาตมาว่า เฮาตื่นเจ๊าขึ้นมา ถ้าเฮาใจ๋ดีมันดีทั้งวันนะ ตื่นเจ๊าขึ้นมา ถ้าแป๋งใจ๋บ่ดีนี่ลุวันค่ำ แต๊เน่อ ญาติโยมเน่อ เจ๊ามานี่แป๋งใจ๋ดีๆ โยมคนนี้ก็ขับรถบ่ระวัง เอาไปต๋ำเปิ้น โอ้ รถเปิ้นซ้ำประกั๋นจั๊นนึ่งเหีย เออ นานกว่าจะตกลงกั๋น รอประกั๋นมาเคลียร์เนาะ กว่าจะปิ๊กบ้านเนี่ย เกือบ 2 ทุ่ม ปอค่ำละ ศรัทธาญาติโยม เออ เข้าบ้านไปก็น่าเศร้านะ ศรัทธาญาติโยม บ่ากองไปปะหน้าภรรยา ก็ต่อว่าภรรยา เป๋นตาสูนะ เยียะหื้อข้าออกบ้านจ๊า เสียก๋านเสียงาน ลามไปเถิงลูกเนี่ย ก็ตั้งแต่เมื่อเจ๊ามาตอนมาเถิงเมื่อแลง ยังบ่แล้วเตื้อกับแก้วเก๋ณฑ์เดียว ผลสุดท้ายก็คือทะเลาะกั๋นแถมรอบนึ่ง ก่อนออกบ้านก็ผิดกั๋นนะ เข้าบ้านมาจะกิ๋นข้าวแลงลอมปอม ป้อแม่ทะเลาะกั๋น เออ ลูกกิ๋นข้าวบ่ลำแล้ว ไห้โง่ๆ แล้ว อ๋อ อินดูเด็กน้อย อายุ 10 ขวบ เป๋นอันว่า อ้าว นอนบ่หลับตึงหมู่เนาะ เนี่ย ศรัทธาญาติโยม ถ้าเฮาย้อนหลังอย่างหนังนี่เนาะ อย่างเทปตี้เฮากรอได้ หรือว่าวิดีโอ เหมือนหนังแต่ก่อนเปิ้นเอาไปฉายแล้วเปิ้นจะเอามาหมุนเนาะ เป๋นฟิล์มอะ ฟิล์ม 36 มิลเนี่ยนะ ไปฉายปู๊นแล้ว แม่นหนังนี่เวลาเปิ้นเอาไปฉายวิ่งรอบเหมือนกั๋นเนาะ หนังเรื่องนั้นเอามาฉายแล้วก็เอามาหมุน หมุน หมุน เอาใส่กล่องไป ฉายปู๊น ฉายปู๊นนี่นะ ถ้าเฮากรอหรือว่าเฮาย้อนปิ๊กมาแถมใหม่นะ ต๋อนตี้ลูกเสียแก้วน้ำแตก ถ้าป้อมีสติเนี่ย ป้อมีสติ บ่ากองเกิดความบ่ปอใจ๋ขึ้นมา ก็อดกลั้นเอาเนาะ เนาะ อดกลั้นเอาเสียหน้อย แก้วก็มีตึงโหลปู๊นน่ะ มีเป๋นลังปู๊นน่ะ ไปเอาหยังกับแก้วแก่นั้นเนาะ กลั้นความบ่ปอใจ๋ไว้นะ แล้วก็มาอู้กับลูกดีๆ โอ้ ลูบหัวลูกเหีย โอ้ เป๋นใดพ่องลูก แก้วตกใส่ตี๋นใส่มือก็เป๋นแผลก็ โอ้ เป๋นหยังลูกเนาะ เป๋นหยัง แม่เก็บเหีย แม่เก็บแก้วหื้อลูกเหีย เดี๋ยวป้อเอาหื้อใหม่ ลูกก็บ่ไห้ แล้วก็บ่ทะเลาะกับภรรยา เถิงเวลาจะไปทำงาน ก็คงบ่ลืมเอกสาร เอาใส่ไว้ในกระเป๋า ออกบ้านก็ตรงเวลา ส่งลูกก็ก่อน 8 โมง ลูกก็บ่โดนครูตำหนิ ส่วนตั๋วเองก็ทำงานต๋ามก๋ำหนด เถิงเวลาประชุมเอกสารเตรียมพร้อม จบประชุมด้วยดี เจ้านายก็ชม เจ้าหมู่ก็ยกย่องนะ อารมณ์ดี ตกเมื่อแลงอาจจะซื้อกับข้าวเข้าบ้านนะ ลูกใค่อยากกิ๋นหยัง ภรรยาใค่อยากกิ๋นหยัง ขี่รถก็บ่ต้องฟั่ง อารมณ์ก็บ่ต้องบูด บ่ต้องเอาไปใส่ในเกียร์ในคันเร่ง บ่ต้องไปเฉี่ยวไปชน บ่ต้องไปเสียเวลา เสียใจ๋ เสียเงิน เสียทอง เถิงบ้านก็ปะลูกปะภรรยา ยิ้มแย้มแจ่มใส กิ๋นข้าวก็ลำ นอนก็มีความสุข นี่ ท่านผู้ฟัง เรื่องตี้เล่าหื้อญาติโยมเขาฟังนี่ จุดเริ่มต้นอยู่ตั๊ดตี้ลูกเสียแก้วแตกนะ แต่เหตุก๋ารณ์หลังจากนั้นจะเป๋นอย่างใดขึ้นอยู่กับว่าป้อโขดกับว่าบ่โขด ถ้าคนเป๋นป้อโขดไปในตางนึ่ง ถ้าป้อมีสติบ่โขด ก็ไปแหมตางนึ่งนะ ก๋านตัดสินใจ๋ผิดพลาดเพียงเรื่องเดียว สามารถส่งผลกระทบเป๋นลูกโซ่นะ ญาติโยม ยังดีตี้เขามอกไปเฉี่ยวบ่ได้นะ บ่เถิงไปจนเปิ้นเถิงขั้นพิก๋าน หรือไปจนเปิ้นต๋ายนะ เนาะ ถ้ามันอย่างอั้นนี่ก๋ายเป๋นเรื่องตี้อนาถใจ๋ ตึงหมดตึงมวลก็มาลงตี้ขาดสติใจ๊อารมณ์กับลูก เมื่อมีเหตุก๋ารณ์อะหยังทำนองนี้เกิดขึ้นกับเฮา มันสามารถแยกออกเป๋นสองตางได้เนาะ ตางดีกับตางฮ้าย ตางบวกกับตางลบ ตางต่ำกับตางสูง เนี่ย มันจะแยกกั๋นเลยเนาะ ญาติโยม แต่เฮามีสตินะ แต่ถ้าเฮามีสตินี่ มันแยกบ่ได้นะ เนาะ บางคนมือโวย แป้นมือใส่ลูกเลยนี่ ฮ้ายเข้าไปแถม ศรัทธาญาติโยม โอ้ บางครั้งบางทีเฮาหันข่าวสารต่างๆ เนี่ย เพราะว่าขาดสติแต๊ๆ เนาะ ขาดสติตังนั้นนะ เป๋นจาใดเขาบ่มีสติ เพราะว่าเขาบ่ได้ฝึก ตี้บ่ได้ฝึกก็เพราะว่า บ่กึ๊ดว่าจะมีเหตุก๋ารณ์อย่างอี้เกิดขึ้นกับตั๋วเก่านะ ใผจะกึ๊ดว่าชีวิตต้องมาลงเอยด้วยก๋านมีคุกมีขัง มีศาลตัดสินคดีอ่ะ ศรัทธาญาติโยมเนาะ แต่ละวันมีทุกวันนะ เรื่องคดี เรื่องหยังหมู่เนี่ย ข่าวออกเกือบทุกวันน่ะ บ่มีเลยตี้ว่าวันใดตี้บ่มีข่าวอะหยังเลยนะ บ่มีเลยอะ แต่ละวันนี่แสดงว่ามนุษย์เฮานี่ ชีวิตแต่ละจิตแต่ละดวงนี่มันไปสะปะนะ เนาะ มันอยู่นิ่งบ่ได้โล มนุษย์เฮานี่ เพราะประมาทนะ ถ้าเฮามีความประมาทในชีวิต เฮาจะฮู้ว่าก๋านเจริญสตินี่เป๋นสิ่งสำคัญเน่อ เนาะ มันจะจ้วยหื้อเฮาสามารถฮับมือกับสิ่งต่างๆ ได้ดีขึ้นนะ บ่ว่ามันจะย่ำแย่สักเต้าใดก็ต๋าม นอกจากก๋านมีสติฮู้ตันอารมณ์ตี้เกิดขึ้นแล้ว ถ้าเฮามีปัญญากำกับหันไปต๋ามความเป๋นจริงในชีวิต เฮาก็จะทำความสามารถในก๋านวางใจ๋หื้อถูกต้อง เมื่อมีเหตุก๋ารณ์อันบ่ดีกา ฮ้ายกา เข้ามาในชีวิตเฮา เฮาก็จะผ่านไปด้วยดี แต่ถ้าเฮามีสติ เฮาบ่ได้มีปัญญามากำกับ มันบ่ใจ้ก้าผ่านนะ มันบ่ใจ้ก้าผ่านบ่ได้ มันติดนึบอยู่ในใจ๋นะ มันติดแน่นอยู่หั้น กว่าเฮาจะละออกไปได้เนี่ย มันจ๋มปักอยู่หั้นเลย เนาะ มันแสนสาหัส มันตุ๊กข์ทรมาน แต่ถ้าเฮามีสติ เฮาฮู้จักเปลี่ยนฮ้ายก๋ายเป๋นดี มีธรรมะนะ ปัญหาหนักเต้าใดเนี่ย ญาติโยม ใจ๋เฮาก็มีสุขได้ ศรัทธาญาติโยมท่านสาธุชนตังหลายเนาะ กะเดี๋ยวเฮามาอู้กั๋นต่อ เพราะเวลาเหลือแหม 15 นาทีเนาะ โอ้ อู้ไปก็ม่วนไปติ๊กๆ แต่กะเดี๋ยวไปต่อกั๋นชั่วโมงตี้สอง เพราะว่า 89.5 เปิ้นมีเวลา 1 ชั่วโมง จะใดนั้นก็ขอขอบคุณอนุโมทนา ถ้าเฮาเอาชั่วโมงมารวมกั๋นนี่ก็ปะโธ่ เนาะ สัปดาห์ไหนชั่วโมง ชั่วโมง ชั่วโมง จันทร์เถิงศุกร์อะ แล้วก็มาค่ำแหมก็ฟังเน่อ ญาติโยมทุกวันอาทิตย์ แล้วก็วันปุ๊ด ตี้ 89.50 แล้วก็แจ้งข่าวดีญาติโยมในพื้นที่แม่วาง สันป่าตอง หางดง ป่าซาง ดอยหล่อเฮานี่เนาะ ไหลมาตี้ 90.25 90.25 นี่เวลาเมื่อคืนนะ แม่วางเรดิโอ 90.25 แม่วางเรดิโอ 2 ทุ่มป๋ายน้อยๆ หลังจากจบข่าวพระราชสำนัก บ่เกิน 2 ทุ่ม 20 เนาะ ประมาณ 2 ทุ่ม 15 ไหลมาฟังกั๋นเน่อ ญาติโยมทุกคืนทุกวัน 2 ทุ่มเป๋นต้นไปจ๋นเถิง 4 ทุ่มนะ ตี้แม่วางเรดิโอ 90.25 นะ อนุโมทนาสมดังใจ๋นะ หลายท่านก็ว่า เออ ท่านอาจ๋ารย์ ใค่ได้ฟังเมื่อค่ำเมื่อคืน ใค่ฟังเต๋มตี้ทุกวัน จะได้ฟังตี้ไหนฮะ อาตมาก็ว่า เออ อดใจ๋รอเอาโยมเหย บุญเถิงจะจัดสรรเอง บ่าเดี่ยวนี้ก็ได้ฟังกั๋นแล้วเนาะ ตังในฮั้วในเวียงนี่ก็มีปัญหา ไหลไปไหลมาเซาะหากั๋นเอาเน่อ อย่างใดก็ 104.5 นี้ แล้วก็ตี้ 101.75 น่านฟ้าเรดิโอ เมืองฝางก็ยังบ่ละกั๋นไปตังใดนะ บางครั้งก็อาจจะติดขัดในเรื่องของตางด้านเทคนิคพ่องเนาะ ตางด้านอุปกรณ์ ตางด้านอินเทอร์เน็ต แถมอย่างนึ่งก็ตางด้านผู้ตี้ดูแล คนเฮาบางทีก็อาจจะเหน็ดเหนื่อยพ่อง ก็ธรรมดาเนาะ เป๋นหยัง แต่เฮาได้ฟังเป๋นส่วนใหญ่ ตี้บ่ได้ฟังนี่ส่วนน้อย สัปดาห์นึ่งเฮาบ่ได้ฟังก็ประมาณวันสองวัน สะเตื้ออาตมาบ่ได้เข้ารายก๋าน แต่เฮาได้ฟังกั๋นเนี่ย โดยเอาเวลามารวมกั๋นเนี่ย เฮาได้ฟังนี่นักกว่านะ ศรัทธาญาติโยมนะ เนาะ 15 นาฬิกา 48 นาที เอาละเนาะ ต่อไปนี้กะ ใผจะอู้จะจ๋ากะขอเจริญปอน โทรเข้ามาแจ้งผลก๋านฮับฟัง ฟังเป๋นอย่างใด ไก๋ใก้ตี้ไหน จ๊อกใด แจ่งใด โมงใดกะ โทรมาอู้จ๋ากั๋นเนาะ 0998366322 อ้าว ฮับสายก่อน เจริญพร ไหว้สาเจ้า ท่านอาจ๋ารย์ จากตังใด แม่โทรจากแม่แจ่มเจ้า แม่ขันแก้วเจ้า อ๋อ แม่ขันแก้ว แม่แจ่มกะ อ๋อ เจ้า จังเคิ่งอะ หืม แม่ขันแก้วจังเคิ่ง เมินแล้วบ่ได้โทรมาหาท่านอาจ๋ารย์ โอ้ นะ โทรกู้เตื้อมันบ่ติดเจ้า เออ เมินกา แม่ขันแก้วนี่ เออ ศรัทธาอันบ้านจังเคิ่งเนาะ แม่ขันแก้วเนาะ เจ้า ปะกั๋นตี้อันวัดบุพารามนี่ แม่ขันแก้ว ฟังชัดดีเนาะ เจ้า ฟังกั๋นตึงวันกะ แม่ขันแก้ว แม่ฟังตึงวันนะเจ้า ฟังตั้งตี 3 มาเถิง ฟังตึงวัน แต่จะโทรมาหาท่านอาจ๋ารย์ โทร โทร โทรมาตึงวันเจ้า เออ ต้องขอบคุณ เจ้า ขอบคุณหลวงป้อโตย ตี้หลวงป้อได้อำนวยเวลา ท่านอาจ๋ารย์อุทัยตวยเนาะ เจ้า กำอันเฮาได้ยินกั๋น รักษาสุขภาพเน่อ เออ เหมือนกั๋นเน่อ แม่เน่อ เจ้า เออ บุญฮักษา เจ้า อยู่ดีมีสุข ไหว้สาเจ้า แม่ขันแก้วนี่อยู่แม่แจ่ม แม่แจ่มนี่เปิ้นฟังหลายนะ โทรบ่ตันนะ เจริญปอน เจริญปอน โทรจากตังใด โอ้ จากแม่ลานเจ้า แม่ลานลี้ อ๋อ แม่ลานลี้ โอ้ ลี้บุญฟังคลื่นหยังนี่ หืม ฟังคลื่นมนต์เสียงธรรมเนี่ยเจ้า แม่ลานลี้น่ะ อ๋อ เจ้า ฟัง 106.25 ได้กา เจ้า สถานีแม่แจ่มน่ะ หลายตี้หลายสถานี แม่แจ่มนี่ออกมาแผวลี้เป๋นใด อ๋อ อันตี้ชัดตี้สุดนี่ตี้ไหน สถานีพระธาตุท่าดวง อัน เปิ้น บ่ได้ยินเป๋นเดือนสองเดือนแล้วเจ้า เปิ้นแป๋งอยู่แม่ เปิ้นแป๋งอยู่แหมสักเดือนป๋ายเนี่ยเนาะ แหมสักเดือนป๋ายเนี่ย อดใจ๋เอาเนาะ อดใจ๋เอา เจ้าก็ฟังสถานีเนี่ยแค่ เปิ้นก่ำลังแป๋งอยู่เนาะ ฟังทุกวัน อดเอา มันบ่ได้โทรบ่ได้ โมทนา อันนี้เปิ้นอยู่แม่ลานลี้ ฟังสถานีแม่แจ่ม โอ้ แม่แจ่มนี่อันข้ามดอยอินทนนท์มาพดแผวลี้เพก่อนลูนี่ เออ เออ ดีก่ะเนาะ 0998366322 เจริญปอน ข้ามดอยอินทนนท์มา เออ ปิดวิทยุเหียก่อนเนาะ ดีแล้วครับ จากตังใด จากแม่วางครับ อ๋อ ป้อหนานกั๋นนี่ ครับ โอ้ ป้อหนานจันทร์เนาะ โอ้ เมินนี่ไม่ได้โทรกันนะ เมินกา งานยุ่งอะวะ งานยุ่ง ฟังวิทยุอยู่เนาะ โอ้ ฟังตึงวันน่ะ เออ ก็ รายการออกวันก็ฟัง แม่แลงเหียชั่วโมง เมื่อคืนก็ฟังตี้แม่วางเรดิโอเนาะ ป้อหนานเนาะ ออกใหม่แล้วกา เออ ออกใหม่ตี้อันแม่วางเรดิโอบ้านกาดหั้นนะ เออ 90.25 เนาะ ครับ 2 ทุ่มถึง 4 ทุ่ม ครับ ทุกวันเลยนะ เนาะ ครับ แม่เจ๊าก็ฟังน้ำบ่อหลวง แม่แลงมาก็ฟังลุงดม อีกก็ม่วนดีนะ ครับ เข้าท่าดี ได้ไหลไปไหลมา ม่วนดีอยู่ ป้อจันทร์สบายดีเนาะ เออ สบายดี เออ ไปทำบุญวันเกิดแต่ว่า อ๋อ วันที่ 3 ดีแล้วกะ ดีแล้วกะ เต้าใดนี่ 80 เต้าหือ 89 ขึ้นวันที่ 3 นี่กะ เออ 89 แล้วบ่ ครับ อ๋อ สวัสดีวันเกิด เออ สักวัสดีว่าสุขสันต์วันเกิด เออ โอ้ อายุมั่นยืนยาว เป๋นร่มโพธิ์ร่มไทรหื้อลูกหื้อหลานเน่อ ป้อหนานจันทร์ ครับ สาธุ สาธุ ป้อหนานจันทร์ บ้านนั้น ป้อหนานจันทร์นี่ ป่าแดด แม่วาง เจริญปอน สาธุเจ้า อันนี้โยมอยู่ไหน อยู่สุขลี เจ้ซ้อน อำเภอเวียงฝางเจ้า อยู่สุขลี เจ้า บ้านสุขลี เจ้ซ้อน อ๋อ แม่ได้ยินถี่ก่อ ได้ยินถี่ชัดเจนทุกวันจันทร์น่ะ อ๋อ ใจ้ฟังทุกวันน่ะนะพระครู เออ เจ้า สถานีใด ชัดเนี่ย ขึ้น 104 เจ้า 104 ก่ะ อ๋อ เจ้า 104 นี่อันพดไปแผวสุขลี เจ้ซ้อนปู้นโลนี่แต๊ เจ้า เออ แต่ว่าวันซืน เจ้า เออ เจ้า สวัสดีปี๋ใหม่ แต่ว่าวันซืนก็ไปเนาะ เจ้า อ้าว โมทนา เจ้า แต่ว่าวันซืนนี่ก็ไป ไปเมืองปาน เมืองปาน ไปอันบ้านขอ เจริญปอน กราบไหว้สาเจ้าท่านพระครู โทรจากตังใด โยมแม่บุญพินเจ้า อ๋อ บ้านตะกิ้วพระเจ้า แม่บุญพินเนาะ บ้านตะกิ้วแม่ริมเจ้า เออ ไปอยู่บ้านบุญเหรอกะ แม่ บ้านตะกิ้วเจ้า แม่อัน ตำบลสันโป่ง แม่ไปอยู่บ้านบุญแล้วกะ บ่ได้อยู่โรงบาลดานาแล้วกะ เปิ้นไปหั้นละเจ้า อ๋อ ฮะ เจ้า เปิ้นไปหั้นละเจ้า ไปอย่างใด ปิ๊กบ้านกะ เจ้า แล้วปิ๊กมาอยู่บ้านนี่จะได้ไปอยู่บ้านก่อน อ๋อ ทำความสะอาดบ้านเฮาก่อน แต่ว่า อ๋อ เตรียมก่อนเนาะ 2 ปี๋ 4 เดือนป๋าย โอ้ ได้นอนบ้านเลยอะ ได้อยู่บ้านอยู่จอง เจ้า ฟังเจ้าพระครูเทศนาธรรมเรื่องแก้ว หลานก็เกยเอาแก้วแตกกั๋น เออ นั่นกะ แต่ตังหั้นมันคือมันใจ๊แล้วล่ะ พระครู ตี้มันแบบบาดตี๋นโยมแม่บุญพินน่ะ ละอ่อนเขาจะจ๋ำ มันบอกหื้อเฮาอะ โอ้โห เออ เขาจะได้ฮู้ แต่บาดตี๋นนี่เป๋นเรื่องแน่ ก็เลยมาโกรธมันเนาะ เจ้า ฟังอยู่นะเจ้า เป๋นก๋ำลังใจ๋เจ้า สาธุ สาธุ เอา ละอ่อนเขาเสียแตก เขาก็ได้ฮู้ว่าอันนี้มันของแตก อันนี้มันต้องระวัง เป๋นประสบการณ์ชีวิตไปนะ 0998366322 15 นาฬิกา 55 นาที อยู่ตวยกั๋นแถม 5 นาที ตี้ 89.50 ตี้อื่นก็ต่อไปแถมชั่วโมงเนาะ อยู่ตวยกั๋นไปแถมชั่วโมง แป๊บเดียวเท่านั้นแหละ ชั่วโมงอะ แต่แป๊บเดียว แต่เวลาเฮารออย่างนี้สีเมินแต๊เมินว่านะ รอพระมาเตสน์นี่นะ 20 นาทียังมาเตื้อนี่ แต่เวลาเฮาฟังธรรมะ ฟังอย่างม่วนๆ น่ะ ชั่วโมงเดียวนี่ เหลือ 5 นาทีหมดแล้วนี่ เนาะ เจริญปอน ไหว้สาเจ้าพระครู ว่าจะได้ เรื่องเล็กก๋ายเป๋นเรื่องใหญ่ไปเนาะ แก้วแตกแก่นเดียวว่าเขายุ่งกั๋นไปเป๋น 2 วันหมดนะ นั่นกะ ข้าวก็บ่ได้กิ๋นลำกิ๋นดี เอารถไปต๋ำเปิ้นแถม เจ้านายด่าแถม ลืมเอกสารประชุมแถมนะ เสียตึงขบวนไปเลย ลูกเจ็บก็แก้วตกใส่ เจ็บก็อีกอย่าง แล้วกั๋นไปแล้วกั๋นเนาะ ฉะนั้นตื่นเจ๊ามาต้องทำอารมณ์ให้สดใส อย่าไปขุ่นมัว เออ ลูกก็กำมันๆ อีกอะ อันนี้มันของแตกเนอะ เดี๋ยวไปอาละวาดอย่างอันเลย ลุกกั๋นไปเป๋น 2 วันนู่นน่ะ อันนี้มันของแตกเนอะ อีกอะ เออ ชัดเจนดีนะเจ้า สาธุ อ้าว สายต่อไป 0998366322 เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู โทรจากตังใดหา เจ้า บ้านโฮ่งเจ้า เหล่าบ่าคง เจ้า อ๋อ เหล่าบ่าคง บ้านโฮ่ง เจ้า เจ้า ฟังตลอดเนาะ ฟังคลื่นไหนแม่ เจ้า เจ้า ฟังคลื่นไหน อ๋อ คลื่นลุงโดมเจ้า ลุงโดมกะ อ๋อ เจ้า นี่นะ ลุงโดมเนาะ เจ้า ดีกะ แล้วเมื่อคืนก็ฟังนะจ๊ะ อัน เออ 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 อัน 98 น่ะ มันมีนิ้วมันเนาะ เออ เจ้า เจ้า ฟังนะเจ้า 98.75 นี่ได้ยินก่อ เจ้า ได้ยินเจ้า ได้ยินเหมือนกั๋น เจ้า ของลุงโดมก็ได้ยินกะ เจ้า ลุงโดมนี่เครื่องตางนอก เออ เออ เครื่องในบ้านก็เครื่องนั้น เออ เครื่องนั้น ดีเหมือนกั๋นแต่ เจ้า มันมีหลายเครื่องเนาะ มัน เอาไว้เป๋นตี้ๆ กั๋นเจ้า ยินดีอะเน่อ เจ้า เจ้า ไหว้สาเจ้า รายงานหื้อกั๋นฟังอี้ก็ดีก่ะ ต้องขอบคุณตวย จะได้ฮู้ว่าฟังคลื่นไหนจะได้ชัดก้ำชัดกา 0998366322 15 นาฬิกา 58 นาที อีกสองสายสุดท้าย หื้อเถิงเก้าเหียเนาะ เก้าสายเนาะ เจริญปอน ไหว้สาเจ้า โทรจากตางใด แม่ไข่แก้วบ่อสร้าง อ๋อ สันกำแพงเจ้า ไข่แก้วบ่อสร้างเนาะ ฟัง เจ้า ชัดเจนดีเนาะ อนุโมทนา ฟังชัดเจน ชัดเจนดีเจ้า อ้าว แม่ว่าต่อไป ว่าหยังก็เอา แหมสายใหม่มา เอา เออ จะอู้ก็กั๋วสวนกั๋น เอา สุดท้ายละ เอา เจริญปอน เวลากึ๊ดกำอู้นี่ว่าลวดเลยนะโยม เวลาบ่รีรอนะ อ้าว จากตางใด อ๋อ ไหว้ ครับ สวัสดีปี๋ใหม่เจ้าท่านอาจ๋ารย์ เอ้า จะหมดเวลาแล้ว ไปโวยเลย อ๋อ อันรอบช่วงสองดีกว่า เออ มันติดแล้วนะ ค้างแหมตึงนาทีก่อน ได้อยู่ก่ะ อ๋อ เข้าใจ๋ อ๋อ ครับ สวัสดีปี๋ใหม่เจ้าท่านอาจ๋ารย์ แม่จิมหลาน บ่าโคกเหนือเจ้า แม่ขอหื้อครูบาอา